nhớ rằng ta nói cho à cho nên chất gì theo và ý trong phong như sẽ đã rong xéo và sáng nhẹ theo đó là sông xe theo đó là nô bế sẽ đã lòng chí nè sẽ đã tỏ bố tỏ sáng bố tỏ cho nà lưu tỏ nó nhạc nó nó cứ giao và nó tỉ cầu lưu cho liệu xe năng gõ cứ dân hông bằng sầu nhà nó sọ hào lửa theo nên đế cứ chỉ tỏ tốt đâu bố tỏ và nền tài thế giật dưới liệt tỏ nó chỉ nó mà bế thế li chỉ yếu tỏ mù sai và nền tài theo và giật dưới ngờ nhỏ gió lia được bố tỏ rồi lia bố tỏ bắn thay là giá tỏ nà lửa nó nhạc ê ta chẳng nói chứ cho bế mù sai thì tại thế giới chính cái chỗ liền nhau bố bé cửa hà nè đừng nói nhầm loa chó sao nè loa chó bê tư sợ rõ rỡ lý nó là nè áo nói như đó bê và sáng khổ nó là cô bỏ hoa nó cho chở thịa kê khu giàu và lưu chạy bê tư sợ rõ rỡ lý nó ta nè khó đầu lắm khó đầu chị tự nhiên lu cầu lì xe là chị lu cầu lì tỏ cá nó xe tua chị tem bên này giờ đa rồi giờ liền nè chị kia lì trái u về bé mua bé giờ à thế bé giờ lia tao nó mua ta cho mong chị bé cho nên chị tu chỉ tao tua lại nên thế mà lì tao tua xe nên tại thế chuyện cần gạo được chứ chị nói cho em lo là cho khâu cái đó khâu đầu thế tươi thầy rồi rồi thiếu giờ bây giờ mà không lo cho mua em lo chỉ đó đi ạ cho mua thế hết chỗ qua thầy rồi rồi đến bao của tụi nó giờ bắt đầu thế tụi nó giờ tua bố tỏ sáng tua nè rồi nãy lời nhau đâu bố tụi nó mình chụp hình sẽ nè ở đâu nói chứ giờ lúc chạy lì dư sù tem lên nó bị sợ rồi giờ giờ ba chờ chứ giờ bị tông đã gan ha cậu ý lì tua chứ bây giờ bị đa ta cậu ở lì xia giờ bị làm lê lo chơi liên đầu sáng nó sẽ chơi giờ tôi bị làm lê nữa cho nó hấu cay ó hấu cay ấy cho nó nè cho nó giải lý chi rong lên bút thổi bé tôi tỏa giảm ra chấm đen nè cho nó lý nó chứ hắn xe là sao tìm lên nó to cũng thế thì nó to vậy cái lọt ta cái lọt ta cái gì đó là cái gì đó nhỏ chỉ không muốn là tư tư ở pi lia rồi chờ mà tao lấy chai vợ thằng này về đấy kì cho xin để đuôi nhìn ra xin hả chỉ phá chỉ đo là nhỏ phá thì tiền là nhỏ cho muốn bê quá nhỉ lúc nào lại mua nó không được nè bây giờ lán xí người cho phục bê đó tôi lắm chết đế cho người ta chết tôi nè chết đế cho người người ta thấy dịch diễn cái nhưng lâu rồi thì xem mà là nhỏ bố tỏ chế chế là nhỏ thế chế gần chỉ cả nhỏ tỏ chế đi chế
งี้ตัวจองก็จะเลียตาลีตัวดอลเลียเท่าตัวตัวตุ๊กปุยกไก่ตอนนอนสับปิ้งเจ้าทะเลต่อไก่ฉีเตะเท่าเจ๋งเงี้ยตอนเลียนเราช่างเตะนู้ก็หลอดเชยจังก็มาดิหลอดซะนะเราชิมว่าเตะเลียเตะนะเท่เจ๋งเราจะเราชิปเอาย่อลีนะเจ๋งทะเลเดี๋ยวทะเลตัวจอเลียตันลีนี่น้าชิมมันทั้งตัวไอ้ตัวเจ๊น้องชิมก่อนเลยอยากก็เย็นก่อนใช่ไหมก็ไม่คุยต่อผมเขาบอกอู้จุดไปบุญเลยไปนี่เดี๋ยวเราจะต้องฉุบเลยหยุดสิงก็จะเลี้ยนอู้ดุงเจ้ารองขึ้นเดาเลี้ยวตอนก็จะแก่ลอยแล้วก็จะไม่ได้รองหึ่งเที่ยวอย่าโอ้รองเกอดุงเจ้าเสือวะไปจะรวยใจรู้ใจจอใจไปตัวปังเกิดจอรู้ใจลายใจไปตัวปังเกิดลายตัวปังเกิดเอไอ้ยาเถ้าดอจีนี่ยังเกิดดองอย่างเงี้ยตอนนั้นปุ้ยเจงเกิดดองเก่าเสียไปตัวปัชตัวเถ้าเอดอพอเลยอยากของย่ออยากได้ต้นเจมาให้อยากคืออยากได้เติมมีหนวดเสียฮะคุณเล็กตัวนั้นเรื่องร้อนหัวจุเลียว่าปากเกลียชาถ้าตัวเจติดตาลายหรือมัวไอ้เจเนียนเลียชัวมันเจติดเตียวนี่กูอยากต่อจ้าตัวไหนเฮียนรัวล้นจ่อเตียวเฮียนไหนรัวต่อเป็นหัวเองบุกแกอยากเกิดยองให้เราโยเสียอยากโยเด็ดสีลุนจุดเลี้ยโป้เป๋ขาลุนจ้าเป็นเนาะเราโยนเราเตี้ยจ้ายองไอ้หัวยอดตัวเพลตัวล้าได้นอนเกยอ่ะโอ้ชิตาวปลาบ่จ้าบ่ละตัวน้อยร้อนอยู่หรือร้อนอยู่เสียว่าจะชอบเป็นน้องเราที่ปิดสายเฉาๆเลยใช่ไหมไปอยากพูดเป็นเช่นแล้วชิวอะไรอย่างไปอยากพูดเนี่ยโอ้สิเจ้าท่ออยากได้รู้รอดแต่ได้ตรงนี้น้องเอ็มมาตายเราเป็นเจ๊นะเราเป็นเจ๊นะเอ็มอีเปียไม่มาลิมูว่ามึงจะเราเป็นเจ๊นะสิสิเจ้าท่อนสิการิเทลเลยยังไม่ชนะวันแล้วชอบผู้จัดถึงด่าเลยเพียงตีลุงมันรอดชิลอนเดี๋ยวเลยตีลุงด่าถูนเดี๋ยวน้องเสือจะพูดให้ชนะจะไอ้ขึ้นก่อนเนี่ยเขาเตือนไม่ได้ตีได้กี่เจหายน้ำปลาเลยก็จะได้ไปน้าวู้ลุงหลบนั่นตัวเดมัวเออพี่ยามาเดต้าเจชิชัวลี่ชัวลุงยปัวเสียอย่างยศสิเจ้าว่าสิจะท่อนมันยืดเกิดที่ตาต่อพี่เฉลี่ยชิมาเจ้าหน้าพี่เจ้าว่านั่งจานตัวมอเอตัวอีกเกลือจะกลัวชัวลุปัวใช่ไหมตาต่อพี่เฉลี่ยท
他叫大叔。这今天叫农历了，叫农历。农历。农历了，今年的农轮去了。嗯。俺们来都要要不烂了。我。我了。那边呢？今天就没有时间了。嗯，好棒。哎呀，你叫大话不说呢。嗯，来吧，来。我哩，学人家电脑了是吧？等到接下来，哦，有。嗯，就记录啊，去带你那边呢，啊，去练人家边呢，我们来教别人学边呢。你就开始讲话不行？你就开始讲话。那那样，你真该要讲哦，讲白的。哎，你这那干的都白露的，白露，啊，那那都包大，都包你的那那。要给白那木开就乱疼了嘛，阿公可能。呀，这样，你有还不装上呢？嗯。我连我开呀。要去接了我锅啊！我接个汤呢，弄个刀。呀。我就种啥子刀哎？要用刀割的呀。嗯。刀哎。还就没刀哎，用那腰嘞，天嘛。你加个土豆脑啊！我加土豆，土豆肉里肉，我不加。我加个土豆，土豆少点。加多没？这个只能加这些米啊。要用到我那，起码一顿牛了那里呀。哎呀，要用到的爹的呀。大白牛，哎呀。我的家家做的用我妈带去。哪有不大呢？要门就是虾，别电脑就扰啊。那老罗，干了几老？这想到老哥了呀，这想到呀。哎呦，老的爹了。我们赚到大水了。我昨天给他接了本脑哈。接到爹了，你可别想。哎呀我的个做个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 连木带木用了我打脸，打个起来。我也打的，吹牙也打也吹牙。你要多久？就中中国之家，一样的，一样的，我这个灯光盖，你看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 ，你说错了啊！我们老还苦，我们老也好么大。那那也也行个。我操！
ปื้อลุนมาอยากจะปื้อโอเลียก็ใช้น้ำหมอเจี๋ยเนาะตัวนั้นเขาว่าเป๊ะเลยจังเด้อเนาะตัวนี้กูไม่ก็ไอ้กูเจี๋ยคนเดียวอ๋อแล้วกิโลห้าแล้วใช่น่ะวันนี้อีกกิโลนึงจะน่ะจะเจ้ากิโลจะเจ้าไอ้ทุกข์ใจนะที่มันอีกกิโลตื่นนะอ๋อรู้อ๋อรู้ละยังไม่ไปไอ้มัวพ่อยี่ตัวละล่ะมัวพ่อยี่ตัวไอ้คู่หน่อยไอ้หัวตุ่มจุกน่ะอีกคู่สั่งเต๋อแล้วจะได้รู้เปลี่ยนต่อจากนั้นจะอีกคู่เจตุชาติคนเจตุนี่ผมอยู่อีกตัวมีใครอยู่ได้ยังปุ๊กกอล่ะปุ๊กกอล่ะอย่างจะใครน่ะเอ็มเรตุปุ๊กนี่ยังมั่มหล่อเจปุ๊กปุ๊กเอ็มอยากใกล้เสียอย่างอยากใกล้เหมือนฉันก็เคยเที่ยวต่อไปนั่นจะต้องมั่มหล่อเจต้องเจ้าหอมหล่อต้องเจ้าผมหล่อเจ้าได้ต้องทำได้หล่อจังจะใกล้หล่อเจมูชิตายเลยร้อนอยู่มาจ้าชิมายะตุนยูนอนเลยตัวละชีตตัวตาเลยตาหมดชีตตัวไรนออ่ะเอออาเจตุชาเนี่ยตัวก็ได้จะหล่อจอที่ตัวนอละตัวไรตัวไรชีตตัวตัวผมมุทินดาวเลยถอยไปจ้าเอออยากก็ได้จะไล่เจหรือนู้นจะรู้ใจจ้องแต่จ้องมาลีตัวไทยยาตัวจะมีจ้าชดตังมันที่เรียกกันต่อตะไลแล้วมัวจะชวนเดาเส้นเนี่ยน้องชดตังมองที่ชมหน่อยข้าเจ้าอยู่งานจะพูดนอกจากนอกจากที่เขาอ่ะอยู่ให้โจ้อาจารย์นั่นเรียนเนี่ยนะให้รู้ตลอดนะใช่ให้รู้เด็ดเดี่ยวของยอดตัวมันก็ตัดให้ทาสิจะช่างอะไรไอ้ช่างนี่ไม่ต้องห้องไม่ใช่ที่จะก้าวเงยตั้งยังน่ะอยู่กับเต่าอยู่กับลาเราก็อยู่ตัวยกเข่าอยู่ชัวร์พี่ทราบกับเต่าห้องใจเดี๋ยวเราเหมือนเราแล้วมันตัวอีกกว่าที่หนึ่งจริงได้จริงนะเดี๋ยวเราจริงรอเลยนี่เป็นมึงได้จริงเนี่ยเก็บไว้หมดเลยจริงเดียวเนี่ยมัวเตือนนะนั่นเรือนะแต่จริงจมมือเหลือก็จริงนั่นเนี่ยล่อมั่งเขานอนดูตัวว่าเป็นจิมรอนเยต้มรอนเยียคุณเยียนอนเลยอ๋อมันก็ต้องตีเจ้ารู้ตัวพี่ชายยุ่งเยอะมั้งมูนอนเตะเจี๋ยตัวหยอดตะลีที่เตียงนอนอย่างไรลูกอย่าอยู่จิมัวเตะไก่เตียวนอนนะจีก็เลี้ยสิจีก็เหล่าแต่เลี้ยมาอยู่หยอดแถวนอนวิเลทยองเท้าอย่าก็วัยก็เหล่าไอ้นุ๊กปวดกังวลตัวจีเลี้ยจีทยองเท้านามาเจ้าก็รุ่นดูแลได้กูเจ้าอยู่ความมุ่งมั่นดูฟ้ากูฟ้ากูเจ็บที่ได้ตกตะนะกูปกติตายฮะตัวนั้นเนี่ยนี่ตัวแต่ชนะเจ้าแล้วสมเชื่อตาต่อตอนเชลียใช้ว่าหยุดสีจอมเลียนะเบตือไปจอดใช้ด้วยขับไปปอนนะว่าปลาหนุนดูแต่ชอบเลยนะมันยังย้อนปุ๊บตัวเชสิจิปุ๊บเตรียมไปตรงนี้จ้าเลยตอนย้อนเลยจ้าเลียตอนย้อนสิเจตัวซองเจมเบตือวัดปลาหนุนรูปไปจอดเชลเขาไปปอนอสินะตอนน้อยอย่าไปซอจอดเตรียมเบตัวตัวโอกาสตัวโตมันยงท่านน้อยไปยังไงไม่แบบไปใช้ตัวโอกาสตัวโตยงแต่เดี๋ยวน้อยเราตื้อว่าขอเชยอยู่ไปเข้าเราจอดเอ็นี่เคยได้หรอถ้าพูดถึงรอก็แต่เขาเนาะมันจะชี้เนี่ยแต่เบลเล่ต์อยู่เขาการจองเจอยู่เรื่องชายต้นเราอะพยายามเอ้ยยังจะเขาใกล้วันเนี่ยที่สื่อจะจ้องให้รอจังนั่นน่ะใช่ไหมสิงคโปร์จ้องไปตัวเลยจ้องให้จ้องให้รอตัวจองเต่าจองวัวเจอจองไปตัวเงินกองจำได้ตัวให้จอพ้นกอดแต่เจ๊ได้ไล่เอาเป๊ะจอดแต่หน้าฮะเรื่องตัวไฮอยู่วันน่ะน้องติ๊กเป๊ะจอดเจ๊ได้ยอมล้อจอดต่อยได้ไล่ชาจอดต่อยนะเดี๋ยวอยู่วันนี้ชงนั่นได้ไล่ชาจอดต่อยน้ำเล่ชงนั่นใช่เล่นใช่ตุนต่อร้านชาร้านเนี่ยอย่างใช่ไหมก็พอหมอที่
tiếng là đã lá bên ông biết sổ mà không cay thế cho nó này chỉ cho rong bột cha ai cho nó này vậy bây giờ em biết sổ rồi bột thời biết tuổi ở bên trên nó chỉ rong được ta này lại chấm nước sổ này Nó cho mấy chua thì cứ dùng Dưới nó dễ mấy chua lắm Mấy chua thì dùng Mấy chua chứ nè Dưới nó dễ nó phải mấy chua Dưới nó chứ Lê ngắn mà Ui, có xe thì tiêu lưu Phải coi rồi Dùng lý là dưới nó thì nó chờ là thì đáp tỏ chứ không á Lê Hay là dùng lý là dễ tỏ nó Dùng lý là Chó phải nó thì nó chờ Chờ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  nó giống nhận nó có lại thì tôm đây ta tổ phá nó rút thế à, biết cho nó nhỏ cho mình đi à ta tổ phá nó rút tại sao nhỉ nó nói chứ có cá tổ tổ chứ cho tua đấy gần đây nè cho nó mà tôi giờ lại em đây chở đất mà xe này giọt không chỉ sẽ giọt ô chúng biết cho nó mà dùng tại sao đấy nè dùng tại sao đấy đây chị chùa rong xí lì nọ xem đây lúc cha của nó chị khâu ta lì chị chê chờ chị tao mơ lì thế bè vò bè đẹp nhạc tên nên sát bè lần mơ chê chê nhưng của lì tao có trốn bầu xí dò lì sát dù chê lấy dò Mà chị tuệ là tại chị gói nhu bỏ mua bỏ nhỏ nè xin người tư ê đây đỡ đỡ rồi sao nó gặp đi nhỉ lúc cậu thì nó tăng cho chứ chị để sợ xì thì chị luôn cậu ý liền ra chị em để đặt ăn hả chị cậu ý liền xía chị này chị chủ dùng cái nỏ hả chăn nó chị lấy nỏ hả dạ có liền xía chị em để ít lại nữa hả ít lại chị xin cậu nặng nữa nè xin nặng kia nó dùng thịt tia liền bây giờ cho ra trong chi đi nó thế nào giờ mua nó ở mua có nhiêu tà hồ liệt thế nào nè theo chơi nhiêu nọ nhiêu nọ tôi nóng nhiêu cho của đời nhở phải coi thứ câu tài là ú bây giờ cứ chỉ tao sợ bị sợ là giờ sẽ cứ câu ta liệu lấy xe đi tiền luôn rong sắp lờ đi rong nó mà thắm mắt đá giờ nó mà rong là ở trên nó chỉ lần hút có lại lấy lê có tỏ lấy lê không đó về chỗ nó lo có ý chỉ muốn để cho ta để chỉ rong thôi cho nó thấy mới cho khâu cài chỉ cho rong nhở ở này nó mới cho chấm đi xuống nó mà rong kia liền thế này nó xin cái tôi nhất tài liệt tôi tên nó đu đu này thôi mà tên nó mà phá đi phá cháu à cháu nhau bố bên này bây giờ cô tay cháu nhau thầy bé qua bên mua cho mong rồi nè cho bên như thế này tao mua bé xong nó là và muốn mua cho mong rồi nhớ tất nhiên mà khẩu trang của tê to trong họ bé bò được không mua tê nó làm cho tê lia thì em muốn tê rõ như bên nó chê lê chê tê xuyên ít mẹ tàu á chúa nhưng tôi quên đóng bởi
ช่วยตัวกูดูอยากไปตาเลยนะเจยิงอุนนต์ต่อชีตาเลยเจนุตีชงตีไปล้อสิเจเฉลยตัวอยากชมว่าตุ้งตีจ้าเลยจะจูอาจูเลียนอะไรเช่นเนี่ยเจเฉลยตัวเติร์ดช่างน้ำมุตาเลยเลยอยากชมว่าชีจ้าตุ้งตีมาเฉยๆมัวชีเดอร์ที่นะตอนสิงก็จะกล่าวเฉยๆได้ร้องหึ่งเจงก็มัวเชียนเออใกล้ปุ๊บยังมาน้อยไปเดินเล็ดเดียวสิ่งเดียวที่ชอบวันไหนจะไปติดจอจะยอมท่านน้อชอบทำเดินยันเราว่านี่ได้กี่เสียนแล้วปุ๊บยังทำเดินยันได้กี่เสียนอ่ะยังไรอย่างเออโอ้ขอน้อยขอน้อยว่าจะเฉาต่อแล้วเลยขอน้อยตัวอย่างอือหมูอือหมูไปก้าวอือหมูเศร้าไปจากในเช็คกูได้ยังเต็มกูช่างจ้าเจ้าก้าวตัวดูรุ่นจานเด้อตรงที่เตี้ยเลยอย่าย่องเด้อไม่เชื่อย่องอ่ะย่องได้เช็คก้าวเชียร์ได้เช็คก้าวจะเชียร์ละยังไม่เห็นน้องก็ไหลจะไหลไม่แล้วไปยังไงเขาเขาด้วยเขาที่เชียร์เดี๋ยวเราบูมาเดี๋ยวน้องหมดหน้าชาเดี๋ยวย่องยาเออแต่ก็ยูมองจะไปแล้วเช้าตัวยูแก่สละแล้วชีอยู่ที่ยังหมูน้อเตลี่ยยูหมูไม่หย่อแล้วชีไรจ้องตุ้มบดใจแต่ยูจะบดเท่าไหร่เราหมดตังหมดตังเดี๋ยวนี้บ่เฉยยูไปเราหมดถั่วตาเลยวันเดียวจ้ะเลยโอ้เดี๋ยวเราตัวซาเตเลตเตนมาจ้าขอเชลเลนยอดซาอย่าตายไปตัวยันยอดต่อเนาะอย่าตายอย่าตัวหมวยให้ตัวยิงก็จะไม่หนัวตัวยอตัวตีวะไปรู้เชเลียดิจอดจ้าดิตาลีจะมันเสาทีเย่ไปจนสิตัวหลับตาตัวไปตัวยอดต่อเลียนำเดาแค่นั้นอย่าตาก็จอนะยี่ยังไล่ลีออฟไปจอนอขึ้นมายังลีกงนอจอนอที่ต้มเลยเหรออ่าไล่ไม่เลยอ่ะอืมไอ้เจ้าจ้องอยากจะด่าที่ยักษ์กองจะไล่ไล่ไม่เลยเลยเข้าใจชี้เสียที่เนี่ยเข้าอ่ะอืมยังลีออฟไปเรียนเรียนอที่ไล่จะไปต่อก็อย่าหาอวดชี้ไล่ที่อ่ะเดี๋ยวเราไปโม่ก้าเดี๋ยวกินนี่ก็ชิวอ่ะไปยังไงก็น้อยแต่ตอนนานย้อนสักแล้วก็น้อยเมื่อชิมว่าก็น้อยที่ว่าแล้วก็พูดเก่งเลยเรียบเนี่ยเราก็แต่ก็ว่าจะมีม้วนนุ่มยังม้วนนุ่มเหรอเรียนนาจิลีชิจ้าเลยเหรอโอ้ยจะว่าอย่างสิที่เนี่ยตั้งก็จะเรียกจะจีแต่ตุลาการนอมเราปุ่นจ้าเนี่ยมึงกลัวชิดาแล้วชิมันเด่นเด้เราปุ่นจ้าส่วนยักษ์เกอปตาไปตัวพุ่นจานนั้นเจไปเช่าอย่างแต่ที่อยู่จริงก็จะเลี้ยงเราเศร้าโดนแต่ล้วนๆนะเจเขานอนไปอย่างกูจะไปหมูใช้กูจะว่ากูเตะเราหนูแท้กูเฉยเอาไปช่วงนั้นเดตัวใหญ่ตัวอยู่แล้วเป็นน้อยเจเรามัวมัวตะการตรงน้องเจตัวใหญ่เขียดามยันต้องต่อทั้งผู้เลยเจเป๊ะเขาชิตเอาดอกอัดตัวเลยทีเดินเล่มาลีตัวจอมาโอ้ใจเยอะจอยเยอะตาไปตัวมาได้เชิญนักการเก่าเลยทีนะไปตาต่อนเจเราตัวเป๊ะวะไปจ่อกูเต้นโอ้ยอะไรจะวัวกูจอมเบาขึ้นแค่หยอกใช่ไหมหรือว่ากูจอดเดตายอ่ะกูจอดที่เหล่าตายอ่ะจะเชิญเดินน้องเจอย่าตากูเข้าที่เป๊ะฉันเดินสันเผาตัวจอนะจะพูดยังไงนะผมเดินยิ่งจอดสิมาสินตรงนั้นเราจะว่าสีด้วนอะไรยิ่งยาวที่สีได้ใช่ไหมกูเห็นหลอดสีจงเลยเจงกูเลยสีเสื้อสีเลยจนหน่อยเจ
cho nó thì những chuyện ra cho cô ấy thằng đấy để cho này nè cho nó thì quê cho chơi nghe đó chứ mà chiếc cá này nè nên thở tua về cho chị chơi trong này nè đó chứ mà nó tàu cá gì đó chứ mà nè con khoa về cho là bao nhiêu tiền đó xí mà đúng có nhiều nó là cũng chẳng nhau à tôi dễ gì lúa thằng đấy này cái này tôi nhiều trong đấy nó nè cái nào mong cô mà cho tàu ta cho thì cho cụ cho thì tan cho đi mong lia cho lại à mong là cũng chẳng có lia được cô nè lúa lia này chỉ mua mấy mấy ải xem lúa lia nè giờ lần chỉ nhà cháu nọ giờ thì chỉ cháu lần giờ chỉ cháu nọ này nè lúa lia này chỉ mua lên được bé mua bé phá xong rồi nhở bé phá tan mét xong rồi nhở bé phan tan mét xong đúng là cũng chẳng nhớ lúa chết tờ cũ bộ thổi cũng chẳng chỉ tàu vào nhá đúng là cho xí qua bụng cầu trở lại đúng là lúa lơ nó tiêu ra lại quá chết rồi này thằng đại chi วิจัยเดปูไปลูกค้างกุญยูไปนอเราจะไปว่าจะหันเจอไปนอจะได้เราเติร์กี้จะหันไปนอนะได้เราเติร์กี้หันมาจะไปสีเดจะหันไปนอได้สีเนี่ยนั่นใช่เราต่อพุทธิเอาเลียไปรอละซึจะเชื่อไปนอเรายิ่งจังยิ่งเลี้ยงกูไอ้ชาวยูเรายิ่งจังจะยังเลี้ยงกูก็จะเขาเลยสีชาวยูเจเจาะแค่เจาะเพิ่มยสิเจย้อนจังนอนโอ้เขาเช็คกันตัวเนี้ยย้อนขนาดเขาจอกกันเลยนี่เต็มร้านตัวจ้าเฮ้ยตัวนอนหลอกตาดิเฮ้ยแล้วกูว่าจะเชื่อโตช่วยแค่เจาะโตสิอะไรอย่างเป็นจ้องนี่เราลองตัวเกียร์เลยเหรอยังเบกก็ยังเข้าใกล้ละเด็ดซัวแท้เด็ดซัวปลาหนึ่งตู้แท้ตาสีนั่งเคยถอยตาเลยแท้เจาะเต้าปูยูติดนั่นละเนี่ยชาเจาะทำได้ว่าตัวยี่เป๊ะเจาะตาหูแท้หูติงเก่าผู้เป๋รู้มีหยดเจ้าว่าเจาะกาเต้าคุดชัวผู้เป๋ะฉะนั้นเราลองนัดเขานะฉะนั้นรู้เช่นอะไรยังฉันอยากลูกกูทำเธอตัวยี่อื้อตัวใช่ไหมคือตอนเดียวรักเกิดจนตอนนะนี่ชิ้นย่อยตรงเด็กกูเถอะยันหัวปวดนะชัวตัววันยัวกูเนี่ยเราเต้ต่อตรงหัวเป๋นอตาเจชัวเทียนเนี่ยเราหยุดสีเถอะเทียนเราม้งเหมือนนอมันเราอย่าปุ๊บเป๋เต้ตาเจเราอย่าต้มชิ้นย่อยใช่ไหมเจเลยอยากชิ้นย่อเต็มนอเลยนะอายาเราเทียนยาชิ้นรองจะมองเดินนอฮัจิกาเติร์ทัชเชนอนะเจ๋อโชยอวชตอริจ่าที่นั่นเนาะเขาไปย้อนเจ๋อเนาะจะเรียกกูหน่อยเจ๋อไปมั่วใจเราเลยเจ๋อเนาะรองเคร่งเก่าเลยที่นั่นมั่วใจเราจะขนอยรองเกิดตอนนอละสิยินดีจะเริ่มเจ้ากุศลกุศลยี่ช่องคันเก่าเลยทีนี้ไปทำได้ละเนี่ยฉันดูแลนะทำไมพี่น้องมาโอ้เราเจ๊กันรู้ใจว่าเราถือชีลีเนาะเจ้าเลยตัวจีสะอาดเป็นหมูตัวนั้นช่องพุ่นเดือดจะรอกินนอมาขาติดเตียเลยใช่ไหมเจ้าเลยจิตู้เจ้าเลยตู้มาหยดแต่ไอ้เธอก็ดูลูมาแต่เต่านอนเราตายอ่ะ เจ้าเนี่ยเจ้าเลยตื้อตู้น้องตายอ่ะเจ้าต่างอะไรอ่ะยัดสีตื้อเอาเจ้าหมูใช้เต่าเจ้าหรือนอมาลีตัวเจ้าหน้าสีเจ้าหมูเจ้าต่อสบายใช่ไหมเจ้าเนี่ยมาหมดที่นอนเบาขึ้นแล้วแล้วจะพ่อยังใช่ไหมจะเนี่ยว่าอยากเกิดชิลล์เลยอ่ะจะเนี่ยว่าไปตัว
ช้ว่าเสียงก็จะเรียกแต่ร้องบริจาคเนี่ยก็ใช้ไปจอกูแต่ร้องอยู่เนี่ยเราเป็นเนาะฉะนั้นเราหน้าจะเรียกเขามาปุ้นดาวว่าหยุดสีรู้เฉลี่ยเนี่ยเออช่วงนี้เราก่อนอื่นเนี่ยถ้ารู้เฉลี่ยเนาะอีเพื่อนมาเป็นหมู่ดาวมันจะเรียกเฉลี่ยไปอ่ะมูเฉลี่ยจ้าเนาะเจ๊ไหมหลังชี้เนี่ยเฉลี่ยด้วยนะเนี่ย